আপনাইন্তে দেখিয়া মানে মনো কররা মনো কয় কুনু বিয়ার বাড়ি, ইখান কুনু বিয়ার বাড়ি না, ইখান অইছে মুলাজার প্লে গ্রাউন্ডো খেলা অইতো। 1 নম্বর গেট, 2 নম্বর, 3 নম্বর, 4 নম্বর, পাঁচটা গেট, মানষর ভিড় কিলা অইবো, গতিকে বুঝবায় নি। গতিকে চলো আইজকুর ভিডিও স্টার্ট করা যাউক। Hello guys, welcome to H Vlog। কিতা খবর সারা আছইন? আইজকে অলা এক জাগাত দেখাইয়ার, যে জাগা মানে কাইলকুর লাগি যেরা ইন্তেজার কররা মানে নাহিদ আফরিনর প্রোগ্রাম দেখবা লাগি আর মুলাজার ফিল্ডো খেলা দেখবা লাগি। আমি আইজকু পয়লা মানে অউ জিনিসটা দেখাইলাই যেন তারা ইনো সিস্টেমেটিক কিলা। সিস্টেমটা অইছে মানে গ্যালারি সিস্টেম আছে। অউ দেখো, অউ যে বাঁশ আর অউ বাঁশর ভিতরে অউ অনো মানে অডিয়েন্স থাকবা। অউ দেখো, আপনারা দেখতা পাররা পুরা একদম, আর উপরে ছাদ দেওয়া অইছে যাতে ঠান্ডা না লাগে অডিয়েন্সর, দর্শকর। কিতা লাগি কমপ্লিটলি ব্যতিক্রম সিস্টেম করা অইছে ইনো। আর হউ হবাজুত আমি দেখাইয়ার, আর দর্শক দেখো, মানে শ শ দর্শক বর্তমানে আইয়া হাজির অই গেছইন, আর দুমা উড়িবার লাগি, আর খুব মজা লাগের, খুব দ্রুত গতিত কাম চলের। এরা খুব সুন্দর করি কাম করইন, আর যেটা লাগাইতরা যেন তারা হউ যেগু মানে ব্যানার লাগাইতরা, খুব সুন্দর করি মানে ব্যানারটা লাগাইতরা। আর আমি দেখাইবার লাগি পুরা চেষ্টা করি, আর একদম আপনারা দেখউক্কা, অত সুন্দর করি হাজাই ফড়াই তুলা অর, যার কুনু সীমা নাই। হোজাই ডিস্ট্রিক্টর মাঝে পয়লা প্রথমবারে অত সুন্দর করি মুলাজার ফিল্ড হাজাই ফড়াই তুলা অইছে। খালি দুমা উড়িবো মুলাজার ফিল্ডো, বুঝছো না নি? কাইলকে হাঞ্জা বাজে থাকি মানে কিতা কইতাম আর কি রাইজ। গতিকে সব রেডি থাকো, কিতা লাগি দুমা উড়া কিলা উড়ে দেখবার লাগি। আর অউ দেখো আমরার সোহেল ভাই, সোহেল আহমদ, সভাপতি মুলাজার প্রগতিশীল যুব মঞ্চর। আর হউ দেখো সোহেল ভাইরে, আর হউ দেখো আরেকজন আছইন, খুব সুন্দর করি হাজাই ফড়াই তুলা অর। আর অত বড় স্টেজ, অত সুন্দর করি স্টেজ বানানি অইছে, যার কুনু সীমা নাই। আমি থুড়া আপনাইন্তরে করিব থাকি দেখাইয়ার। আর মানে কিতা কইতাম, 100 টাকা টিকিট লইয়া আপনে খালি ফচ্চা করি আইয়া হামাইতায় মুলাজার ক্রীড়া খন্দাত। কিন্তু আরেকটা জিনিস কইলে, 100 টাকা যদি টিকিট আপনে কাটইন, তা অইলে আপনার 400-500 টাকা উসুল অই যাইবো। কিতা লাগি কাইলকে 2-3 ঘন্টা নাহিদ আফরিনে প্রোগ্রাম করবা, নাহিদ আফরিনর গান তো আর বুঝাইতরা, ইন্ডিয়ান আইডলর জুনিয়র লিস্ট। গতিকে রাইজ, অউ দেখো কত সুন্দর করি হাজাই ফড়াই তুলা অইছে। আর খুব দ্রুত গতিত কাম চলের। অউ দেখো কত বড় স্টেজ, অউ দেখো কত বড় স্টেজ, অউ দেখরায়নি, একবারে হমাতার থাকি লইয়া একবারে হমাতা পর্যন্ত খুব মানে জবরদস্ত স্টেজ বানানি অইছে। আর দুমা দুম পানি উনি মারা চলের, পানি মারিয়া ফিল্ড ঠান্ডা কররা, কিতা লাগি খালি দুমা উড়ের, বুঝছো না নি, মানষে বার চাইতরা খুব সুন্দর করি। আর অউ অখানর ভিতরে নাহিদ আফরিনে গান গাইবা, অউ দেখো নি, সুন্দর করি একদম মানে এখান জাগা বানানি অইছে, যেন অনর ভিতরে তাইন ঘুরি ফিরি ঘুরিয়া আটিয়া তাইন গান গাইতে পারইন। আর অডিয়েন্স আবার সব বারে, বুঝছো নি? অন থাকি অউ অগুর ভিতরে থাকি নাহিদ আফরিনে গান গাইবা, আর অডিয়েন্স সব বারে থাকবা, বুঝছো নি? সব এনজয় করবা, কুনু জাতর অসুবিধা অইতো নায়। আর অউ চাও খুব সুন্দর করি, আর একদম অমাতার থাকি লইয়া ভিভিআইপি গেট আছে, ভিআইপি গেট আছে, রাইজর গেট আছে, মানে খুব সুন্দর আর কি, সুন্দর করি হাজাই ফড়াই তুলছইন। কিতা লাগি পয়লা প্রথমবার হোজাই ডিস্ট্রিক্টর মাঝে অত টপ লেভেলে অত সুন্দর করি হাজাই ফড়াই তুলিয়া মানে মুলাজার যে খেলাটা দেওয়া অইছে, অত ভালা লাগের, আর আপনাইন্তরও খুব ভালা লাগবো। মুলাজার স্পোর্টস এসোসিয়েশন আর মুলাজার প্রগতিশীল যুব মঞ্চ, মানে কিতা কইতাম, অত সুন্দর করি এগু ব্যানার লাগানি অইছে। আর অউ দেখো, অত সুন্দর করি যেন সাজুবাড়ি করানি অইছে, সাজুগুজু করা অইছে, মানে কিতা কইতাম, হয়তো আপনারা কেউ দেখছইন না ই বছর যেন হোজাই ডিস্ট্রিক্টর মাঝে অত সুন্দর করি হাজাই ফাড়াই এখান গ্রাউন্ড তুলা, ইটা বহুত মুশকিলর কথা। কিন্তু সোহেল ভাইর নেতৃত্বত ই গ্রাউন্ড, মুলাজার প্লে গ্রাউন্ড অত সুন্দর করি হাজাই ফাড়াই তুলছইন, মানে যার কুনু সীমা নাই, কিতা কইতাম। আর এখন পর্যন্ত খেলা তো কাইল, কিন্তু আইজকে রাইজর ভিড় দেখো, আইজকে অত রাইজ আইয়া দেখরা যেন গ্রাউন্ড কিলা অইলো, কত সুন্দর অইলো বা কত ভালা লাগের দেখাত। আমরার গৌরবর কথা যেন মুলাজার এখান প্লে গ্রাউন্ড অত সুন্দর করি এখান প্লে গ্রাউন্ড হাজাই ফাড়াই তুলা অইছে। অউ দেখতা পাররা আপনারা, খুব সুন্দর লাগের, খুব সুন্দর লাগের, খুব ভালা লাগের। ই যে গ্রাউন্ড মানে সাজাইয়া তুলা অইছে, ই তুলানির কারণে মুলাজার প্লে গ্রাউন্ডর যত সদস্য আছইন, সারারে ধন্যবাদ জানাইয়ার যেন। কিন্তু আপনে 100 টাকা যদি টিকিট কাটিয়া হামাইন ই গ্রাউন্ডো, 500 টাকা উসুল, একদম 100% গ্যারান্টি, দুমা উড়িবো, ধুইল উড়িবো মুলাজার ফিল্ডো। আপনারা আইয়া দেখউক্কা। রাইজ, বর্তমানে আমার লগে মুলাজার ক্রীড়া খন্দার অ্যাসিস্ট্যান্ট প্রেসিডেন্ট আছইন, তে আমি ভাইর গেছ থাকি জানবার লাগি চেষ্টা করমু। ভাই, অত হাজাই ফাড়াই, অত ডেকোরেট করিয়া, অত টেকা খরচিয়া যেন আপনারা ই প্লে গ্রাউন্ডে হাজাইছইন, হোজাই ডিস্ট্রিক্টর মাঝে একদম টপ ই বছরর মাঝে গ্রাউন্ড একটা অইছে, ই বিষয়ে কিতা কইবায়? ই বিষয়ে বলতে আপনারে আমি পয়লাউ নতুন বছরর শুভেচ্ছা জানাইলাম মুলাজার স্পোর্টস এসোসিয়েশনর তরফ থাকিয়া। আর ই বিষয়ে কইতাম যে আপনারা জানরা, মুলাজার স্পোর্টস এসোসিয়েশন অইছে গিয়া একটা ব্যতিক্রমী স্পোর্টস এসোসিয়েশন। জি, জি। আমরার কামও থাকে সব স্পোর্ট থাকি মুলাজার স্পোর্টস এসোসিয়েশন একটা ব্যতিক্রমী মানে আলাদা পদক্ষেপ লই, আলাদা, আলাদা পদক্ষেপ লই। আর আপনারা তো দেখরাউ, হোজাই ডিস্ট্রিক্টর ভিতরে সব থাকি বড় প্রাইজ মানি, সব থাকি সুন্দর করি সাজাইয়ার। আচ্ছা, মাত অইলো অখান যেন আরো আরো জাগাত খেলা অইছে ই বছর, কিন্তু অডিয়েন্সর যে একটা গ্যালারি আর কি, অডিয়েন্স যেন উবাইতা, ইনো তো একবারে সাত আসমান আর সাত জমিন, কুয়ার পার থাকে খুলা। কিন্তু আপনারা ওলা একটা জিনিস করছইন, যে জিনিস অডিয়েন্সে যে সময় খেলা দেখাত আইবা, তখন তো কিতা অয় যে কুয়া পড়ে, কুয়া পড়ে, এখন ঠান্ডার দিন। কিন্তু আপনারা উপরে এখান জুয়ো লাগাই দিছইন, যাতে অডিয়েন্সর উপরে কুয়া না পড়বার লাগি। আর গ্যালারিটা সুন্দর করি দিছইন, যেন অউ দুইটা বেড়র ভিতরে অডিয়েন্স থাকবা। ই বিষয়ে কিতা কইবা বা ইগু চিন্তাধারা কিলা অইলো আপনার? ই বিষয়ে আমরা চিন্তা করলাম, দেখুন, এখন প্রচুর ঠান্ডা, ঠান্ডা বাড়িছে, ঠান্ডার সিজন। আর মানুষ তো আইবা কষ্ট করি খেলাগুলা দেখতা, যাতে আমরা খেলা দেখার মাধ্যমে কুনু পাবলিকর কুনু কষ্ট না অইবার লাগিয়া, মানষর স্বার্থে, মুড়াঝার স্পোর্টসর নাম অইবার লাগিয়া, এর স্বার্থে আমরা আচ্ছা, কাইলকু যেগু ক্রাউড অইবো, ভিড় অইবো, ইখান তো আর 100%। ভিড় অওয়া তো আর 100%। ই ক্রাউডরে মানে কিলা কন্ট্রোল দিবার লাগি আপনারা পদক্ষেপ লইছইন, ইলা কিতা কুনতা আছে নি? আপনে নিশ্চয় আগে করে আইছইন, নিশ্চয় দেখছইন, মুড়াঝার স্পোর্টস এসোসিয়েশনর এক সদস্য একজন সৈনিকর মতন। জি। আর ইতা মোটামুটি গুল্লি বরাবর কাম করবা, আর কুনু মানষর কুনু সমস্যা অইতো নায়। কুনু, মুই তো কইয়ার আমি অতখান বিশ্বাস, কুনু পুলিশ সিআরপির দরকার অইতো নায়। নাহিদ আফরিন অত প্রোগ্রাম, অত বড় প্রোগ্রাম, তবু আমরা কুনু চিন্তা নাই এই বিষয়ে, পাবলিকর কুনু সমস্যা নাই। ধন্যবাদ ভাই। গতিকে রাইজ, আপনারা দেখতা পাররা এখন বর্তমানে আর কিতা দেখাইতাম, আপনারা আইতা আর আইয়া খালি খেলা উপভোগ করতা, মানে নাহিদ আফরিনে প্রোগ্রাম করবা, অগুরে এনজয় করতা। গতিকে বহুত ভালা লাগছে, আশা করি বেশ বেশ করি শেয়ার মারিও, হর একজনর গেছে পৌঁছাও। আইজকুর লাগি তো নেক্সট ভিডিও লাগি চিন্তা করো। আসসালামু আলাইকুম, জয় আই অসম।